హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి ఒక వీడియోని వీడియోగా క్రియేట్ చేయడం. సో ఈరోజు కొంచెం డిఫరెంట్గా ఉంటుంది వీడియో. సూపర్గా అంటే సూపర్గా వస్తుంది ఫ్రెండ్స్. వీడియో ఎక్సలెంట్ ఉంది. వీడియోని కట్ చేసి ఎఫెక్ట్ యాడ్ చేసుకొని వీడియో చేయడం సూపర్ వచ్చింది. అందరికీ నచ్చుతుంది. నచ్చితే లైక్ చేయండి. లైక్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ముందుగా డెమో చూడండి ఫ్రెండ్స్. ఆ తర్వాత ఎలా క్రియేట్ చేయాలో చూద్దాం. సో డెమో చూడండి. निवनव जोडी पंत जन्माता शपथे मंत मायाना जीवनव संजक मंत. సో ఫ్రెండ్స్, డెమో చూసారు కదా. వీడియో నచ్చితే మాత్రం కంపల్సరీ లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. సో మీ మీ వీడియో కావచ్చు, వేరే వీడియో కావచ్చు, మీ వీడియో కూడా రికార్డ్ చేసి ఇలా కట్ చేసి ఎఫెక్ట్ యాడ్ చేసుకొని సింపుల్గా ఇలా ఎడిట్ చేసుకోవచ్చు. సో ఇప్పుడు ఆ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు ఇక్కడ నుంచి ఆ వీడియో యాడ్ చేసుకోవాలి. సో ప్లస్ ఐకాన్ మీడియా వీడియోని యాడ్ చేసుకోండి. సో వీడియో దీన్ని కొంచెం కట్ చేస్తున్నా. ఇక్కడ నుంచి కట్ చేసి కరెక్ట్గా బీట్ మార్క్ దగ్గర 6 మిల్లీ సెకండ్ దగ్గర బీట్ మార్క్ దగ్గర వచ్చి పిల్ కంపోజిషన్ ఏరియా చేసుకోండి. సో ఇలా వచ్చేస్తుంది. దీనికి సౌండ్ ఉంటుంది. దీన్ని తీసేయండి. ఈ వీడియో అని కాదు, మీ వీడియో కూడా సేమ్ సౌండ్ ఉంటే సౌండ్ తీసేసి ఇక్కడ బీట్ మార్క్ దగ్గర కట్ చేసుకోవాలి. ఇలా సింపుల్గా ప్రతి బీట్ మార్క్ దగ్గర ఇలా చిన్నగా కట్ చేసుకోండి ఇలా. సో బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో దీని నార్మల్ టచ్ చేసి ఇక్కడ మధ్యలో ఉంది, దీన్ని కట్ చేస్తే సింపుల్గా అయిపోతుంది వీడియో. సో 15 సెకండ్ మాత్రమే ఉంటుంది సాంగ్. సో అంతవరకు చేసిన సో ఈ విధంగా వస్తుంది. సో ఈ విధంగా వస్తుంది కదా. దీనికి ఇప్పుడు షేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో సింపుల్గా ఉంటుంది వీడియో, ఎక్సలెంట్ వస్తుంది. అందరికి ఖచ్చితంగా నచ్చింది అని అనుకుంటున్నాను. నచ్చితే ట్రై చేస్తారు, ఖచ్చితంగా చేస్తారని. సో ఇప్పుడు దీనికి ఎఫెక్ట్ యాడ్ చేసుకోవాలి అండ్ కలర్ యాడ్ చేసుకోవాలి. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ అని ఉంటుంది. సో షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఫస్ట్ సెకండ్ 2 ఫొటోస్ ఉంటాయి. సో ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తే వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి ఫ్రెండ్స్. సో ఫస్ట్ ఫోటో దగ్గర దీన్ని కాపీ చేసుకోండి. ఫైల్ నుంచి కాపీ లేయర్ చేసుకోండి. కాపీ లేయర్ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఫస్ట్ వీడియో ఉంది, ఫస్ట్ ఫోటో ఉందిగా, దీన్ని పై నుంచి పేస్ట్ టైల్ పక్కన ఆర్మర్ టచ్ చేసుకోండి. కలర్ తీసేసేయండి, పేస్ట్ చేసుకోండి. సో పేస్ట్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు సెకండ్ వదిలేసేయండి. మళ్ళీ ఇంకోటి పేస్ట్. సో మళ్ళీ ఇంకోటి వదిలేసి ఇంకోటి పేస్ట్. సింపుల్గా ఇలా పేస్ట్ చేసుకుంటూ ఒకటి వదిలేయాలి, ఒకటేమో యాడ్ చేసుకోవాలి. ఒకటేమో వదిలేయాలి, ఒక ఫోటోని యాడ్ చేసుకోవాలి. సో లాస్ట్ ఇది. సో 1 2 3 4 ఫొటోస్ యాడ్ చేసుకోండి. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ లేయర్ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేసి ఇప్పుడు సెకండ్ ఉందిగా, సెకండ్ నుంచి పేస్ట్ టైల్ పక్కన ఆరో టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సో ఈ విధంగా వస్తుంది. సో ఇప్పుడు ముందు యాడ్ చేసుకున్నావుగా, దీన్ని వదిలేసి మళ్ళీ ఇంకో ఫోటో 6 సెకండ్ 26 మిల్లీ సెకండ్ దగ్గర పేస్ట్. సో మళ్ళీ 11 సెకండ్ 1 మిల్లీ సెకండ్ దగ్గర పేస్ట్. సో మళ్ళీ లాస్ట్ 15 సెకండ్ 10 మిల్లీ సెకండ్ దగ్గర పేస్ట్. సో ఇక్కడ వరకు పేస్ట్ చేస్తే ఆల్మోస్ట్ కంప్లీట్. సో దీనికి కలర్ యాడ్ చేసుకోవాలి కాబట్టి మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేసుకోండి. షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫైనల్ లేయర్ ఉంటుంది కదా, దీన్ని కాపీ చేసుకోండి. కాపీ లేయర్ బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు 6 మిల్లీ సెకండ్ దగ్గర పేస్ట్ చేసుకోండి. పేస్ట్ లేయర్ చేస్తే ఈ విధంగా కలర్ చేంజ్ అవుతుంది. సింపుల్. ముందు ఇలా ఉంటుంది,
అది యాడ్ చేస్తే ఇలా వస్తుంది. సో సింపుల్గా ఇలా యాడ్ చేసుకోవచ్చు. సో చూసారు కదా ఫ్రెండ్స్, మీ వీడియో కావచ్చు, ఈ వీడియో అయినా ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. తప్పకుండా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి అండ్ పక్కనున్న బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. సో వీడియో క్రియేట్ చేయడం ఆల్మోస్ట్ కంప్లీట్ అయిపోయిందిగా. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.